1월 오세요 1월이 색깔이라면 아마도 흰색일 게다 아직 채색되지 않은 시내 캠퍼스 산도 희고 금물도 희고 꿈꾸는 짐승같은 내 영혼의 이마도 희고 1월이 음악이라면 속삭이는 처음일 게다 아직 트이지 않은 신의 팔선법 가지 끝에서 풀리의 끝에서 내 영혼의 현 끝에서 바람은 설레고 1월이 말씀이라면 어머니의 부드러운 육성일 게다 유년의 꿈결에서 문득 들려오는 그녀의 질책 아가 일어나거라 벌써 해가 떴단다 아 1월은 침묵으로 맞이하는 눈부신 함성 감사합니다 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 감사합니다